ฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ วันนี้ เวลานี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ได้กระตำบำเพ็ญมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ เสื้อวัด เสื้อบ้าน เสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวน มาปกปักฮักษา ป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ตังสายโลหิตและญาติธรรม ตลอดเถิงป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ข้าราชก๋านบ้านเมือง ตลอดเถิงกรรมกร และผู้ขับรถฮับจ้าง ทหาร ตำรวจ ครูบาอาจ๋ารย์ ผู้สอนละเอกละอ่อนทุกท่าน ขอหื้อได้มีความสุขก๋ายและสุขใจ๋ เหมือนกั๋นทุกผู้ทุกคนตลอดกาลนาน ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญมวลพุทธบริษัทตังหลาย มีภิกษุ อุบาสก อุบาสิกา พร้อมใจ๋กั๋นไหว้พระ เปื้อหื้อเป๋นสิริมงคลในวันนี้ ตลอดวันและตลอดชีวิต ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ มาแถมแล้ว เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงตี้นอน มาเถิงเต๋าไฟ ครัวไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกู้ตี้กู้ตาง มาเถิงบ้านเถิงจองของปี้น้องตังหลาย พร้อมกั๋นนี้ ฝนก็มาตวยกั๋น เปื้อหื้อปี้น้องตังหลาย บ่ได้ขาดรายก๋าน ฝนจะตกฟ้าบ่ฮ้อง ก็มาอยู่ ใผยังบ่ลุก ก็ขำตี้นอนหั้นก่อนเน่อ เมินๆ จะมีฝนตกเมื่อเจ๊าอีกเตื้อนึ่ง ตี้ลุกแล้วก็แล้วไป วันนี้จะได้นำเอาธรรมะกำสั่งสอนในตางพระพุทธศาสนา มาเสนอหื้อปี้น้องตังหลาย ได้สดับรับฟังเช่นเคย เถิงฝนจะตกก็บ่ยั้ง ทำเปื้อมวลชน เพราะรายก๋านเฮานี้ฮ้องว่าธรรมะเพื่อประชาชน บ่มีวันเสาร์ บ่มีวันติ๊ด บ่มีวันพระ นอกจากจะอาพาธ ดำเนินรายก๋านบ่ได้ก็จะต้องหยุดกั๋นพ่อง ปี้น้องตังหลาย ตุ๊ลุงขอย้ำอันเก่านั้นว่า มีความจ๋ำเป๋นเป๋นอย่างยิ่ง ตี้คนเฮาจะต้องมีคุณธรรมประจ๋ำตั๋ว บ่ว่าคนนั้นจะเป๋นใผ บ่ใจ้ว่านับอยู่นับกิ๋น จะเป๋นป้อเป๋นแม่ ต้องมีคุณธรรมของป้อของแม่ เปื้อลูกเปื้อเต้า เพราะลูกคือดวงใจ๋ของป้อของแม่ ถ้าเฮาบ่มีคุณธรรม ลูกก็จะได้ข้อมูลตี้เฮาทำตี้บ่ดี จะได้ฮับสิ่งบ่ดีนั้นไป สืบเจื๊อสืบสายไปเถิงหลานเถิงเหลน ถ้าได้ฮับข้อมูลตี้ถูกต้อง ลูกก็จะเป๋นคนดี สืบเถิงหลานเถิงเหลน อย่างตี้เฮาทำมานี้ อาจจะได้เจื๊อป้อพ่อง เจื๊อแม่พ่อง ตี้เฮาได้ยินกำคนบ่าเก่าเปิ้นว่า บ่านายเจื๊อป้อ อี่นายเจื๊อแม่ เจื๊อจาใด เจื๊อลุกขวาย เจื๊อขี้คร้าน เจื๊อแอ่วดี เจื๊อเล่นก๋านพนัน เจื๊อกิ๋นเหล้าอย่างป้อ สะปะสะปืน เพราะฉะนั้น ในฐานะตี้เฮาเป๋นป้อเป๋นแม่ จะต้องหื้อข้อมูลตี้ถูกต้องกับลูก ต้องมีคุณธรรมของป้อของแม่ไว้ใจ๊ ลูกก็เช่นเดียวกั๋น จะต้องมีคุณธรรมของลูก เพราะลูกเป๋นดวงต๋าของป้อของแม่ เป๋นดวงใจ๋ของป้อของแม่ เมื่อบ่กี่วันนี้ ได้ยินวิทยุเปิ้นลงว่า ครู แขวนคอต๋าย ครูตี้สอนนักเรียนนี่นะ แขวนคอต๋าย เพราะว่ามีลูกสองคน ต๋ายเพราะลูกตึงสอง เพราะว่าหัวใจ๋ของป้อของครูคนนั้นแตกสลาย นั้นก็คือลูกป้อจาย เอาเปื้อนตี้บ่ดีมาอยู่ตวย ตำรวจจับได้ยาบ้า ซึ่งจะปฏิเสธบ่ได้ เพราะได้ในห้องนอน เมื่อลูกป้อจายถูกจับ ครูเปิ้นก็ขอร้องกับตำรวจ เปิ้นว่าบ่ได้ เพราะหลักฐานอยู่ในห้องเต๋มตี้เต๋ม 100% แล้ว ไปตึงแม่ตึงน้อง ไปผ่ออ้าย ถูกเปิ้นใส่กระแจมือ ทั้งๆ ตี้ป้อก็ฮู้ แม่ก็ฮู้ว่านิสัยของลูกเป๋นคนเจื้อใด แล้วเอาคนบ่ดีมาอยู่ตวย น้องสาวหันอ้ายถูกกระแจมือ เวทนาสงสาร หนีเตลิดเปิดเปิงไปอยู่ตี้ไหนบ่ฮู้ พร้อมกั๋นนั้นลูกสองคนตึงแม่ญิงตึงป้อจาย บ่อยู่กับบ้าน ลูกป้อจายก็ไปถูกห้องขังเหียก่อน ยังบ่ถูกพอกเตื้อ ยังบ่ตัดสินเตื้อ ลูกแม่ญิงก็หนีไปไหนบ่ฮู้ หัวใจ๋แตกสลาย ต๋าสองแก่นมืดมิดไปเหียแล้ว ดวงใจ๋ของป้อ ดวงต๋าของป้อ ครูคนนั้น ลูกหายไปพร้อมกั๋นตึงสองคน ทั้งๆ ตี้ยังบ่ต๋ายเตื้อ ไปไหนบ่ฮู้ ก็เลยน้อยอกหมองใจ๋ เอาเจื้อกมัดคอตั๋วเก่าต๋าย ละลูกละเมีย เพราะว่าลูกเป๋นดวงใจ๋ของป้อของแม่ ดวงต๋าของป้อของแม่ ถ้าดวงใจ๋แตกสลาย ดวงต๋าแตกสลายแล้วก็พลอยเสียใจ๋ไปเสียอี้ ตุ๊ลุงได้เอาธรรมะในตางพระพุทธศาสนา มาเสนอกู้เจ๊ากู้เจ๊า เปื้อจะหื้อพุทธบริษัทเฮาตังหลาย ได้เอาคุณธรรมไว้ประดับจิตประดับใจ๋ ป้อก็พยายามทำคุณงามความดีมาทุกอย่าง เปื้อตั๋วเอง เปื้อครอบครัว เปื้อลูก เปื้อเต้า เปื้อลูก เปื้อเมีย หันว่าความดีตี้ทำมามันดับวูบไปเพราะลูก ก็เลยตัดสินใจ๋ ลูกทำหื้อป้อต๋าย อันนี้เป๋นคุณธรรม ดวดตัดสิน ถ้าครูคนนั้นปฏิบัติต๋ามหลักธรรมพุทธศาสนา ก็จะบ่ต๋ายเตื้อ เพราะตัดสินใจ๋เวยลำไป มันความดีมันดับวูบไปเหียพร้อมกั๋น ตึงลูกแม่ญิง ตึงลูกป้อจาย อันนี้แหละต้านผู้ฟังตี้ฮัก ตี้เคารพ ตี้นับถือตังหลาย มีความจ๋ำเป๋นเป๋นอย่างยิ่ง ตี้เฮาจะต้องมีคุณธรรมไว้ เตื๋อนอกเตื๋อนใจ๋ ตึงผัว ตึงเมีย ตึงลูก ตึงป้อ ตึงแม่ ตึงวงศาคณาญาติตึงหมด วันนี้จะได้นำเอาธรรมตี้เกยเล่ามา ยังบ่หมดบ่เสี้ยงเตื้อ มาอธิบายหื้อต้านตังหลายได้ฟัง นำไปปฏิบัติ ในจริยธรรมสำหรับป้อบ้านแม่บ้าน ตี้ได้เล่ามา 10 ข้อตวยกั๋น ยังบ่หมดเตื้อ ตุ๊ลุงจะได้เริ่มตั้งแต่เดือนสิงหานี้เป๋นต้นไปว่า คุณธรรม จริยธรรมของป้อบ้านแม่บ้าน 10 ข้อเนี่ย มีอะหยังพ่อง ถ้าใผตอบได้ตึง 10 ข้อ ตางจุดปฏิบัติก๋านวิทยุชุมชน มูลนิธิบุญญาภรณ์ จะหื้อรางวัลเป๋นก๋ำลังใจ๋ รางวัลตี้ว่านั้นเป๋นฮูปของตุ๊ลุง ติดกรอบเรียบร้อย ใผได้ตึง 10 ข้อนั้น จะได้มอบฮูปหื้อในสายแรกตี้สุด มีหยังพ่อง ถ้ามันจบแล้ว ตุ๊ลุงจะได้มอบรูปตี้เป๋นตุ๊เจ้าหนุ่มๆ อยู่ เอาไปไว้กับบ้านกับจอง จะเริ่มตั้งแต่เดือนสิงหานี้เป๋นต้นไป เพราะว่าเป๋นเดือนแม่ของชาติ ข้อหนึ่ง ตุ๊ลุงได้บอกไปว่า ไฟในจะไปนำออก ข้อตี้สองว่าไฟนอกจะไปนำเข้า ได้แค่นี้ก็ปอใจ๋ละ ข้อตี้สาม ฮู้จักตอบแทนแก่ผู้ตี้เกยให้หรือฮู้จักให้ อันนี้นะ ถ้าตอบได้นะ ข้อ ข้อตี้สี่ อย่าให้แก่คนที่ไม่ควรให้ ตี้ตุ๊ลุงอธิบายมาเป๋นข้อเป๋นข้อ ข้อตี้ห้า รู้จักช่วยเหลือทั้งฝ่ายป้อผัว แม่ผัว และสามีภรรยาด้วย ป้อเมียแม่เมียกับภรรยาด้วย นั่นหมายความว่า รู้จักช่วยเหลือฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย ตี้อี้ก็ปอใจ๋ละ ข้อตี้หก ไม่นั่งเฉยเมื่อป้อผัวแม่ผัว ป้อเมียแม่เมียทำงาน ตี้อี้ก็ปอใจ๋ละ บ่นั่งเฉย เวลาเปิ้นมีก๋านมีงาน จ้วยเปิ้น ฝ่ายป้อจายก็จ้วยป้อเมียแม่เมีย ฝ่ายแม่ญิงก็จ้วยป้อผัวแม่ผัว ต๋ามก๋ำลังตี้เฮาทำได้ บ่ว่าจะเป๋นจ้วยเหลือหยัง ตี้เปิ้นมีงาน อู้จ๋าต้อนฮับแขกจ้วยเปิ้นก็ได้ เปิ้นมีก๋านมีงาน ตั้งแต่ทำอาหารก๋านกิ๋นเป๋นต้นไป เปิ้นทำมาก๊าขาย ป้อผัวแม่ผัว ป้อเมียแม่เมีย เปิ้นมีงานก๊าขาย ป้อจายก็จ้วยป้อเมียแม่เมีย แม่ญิงก็จ้วยป้อผัวแม่ผัว เป๋นต้น รู้จักจ้วยเหลือ ไม่นั่งเฉยเมื่อเปิ้นมีงาน ข้อตี้เจ็ดนี้บอกว่าไม่บริโภคก่อนป้อผัวแม่ผัว ป้อเมียแม่เมีย คือบ่กิ๋นก่อนซ่อนลูน ดังได้อธิบายไปแล้ว ข้อตี้เจ็ดเมื่อตะวา ข้อตี้แปดนี้เปิ้นบอกว่า ตื่นก่อนนอนทีหลัง คือเปิ้นนอนแล้วหมดแล้ว เฮาเจ้นจะนอน เวลาเจ๊าตื่นก่อนป้อผัวแม่ผัว ป้อเมียแม่เมีย ตื่นก่อนนอนทีหลัง แต่อี้ก็ปอใจ๋ละ ข้อตี้แปดนี่นะ ตื่นก่อนนอนทีหลัง และก็รู้จักปรนนิบัติครอบครัวให้เหมาะสม อันนี้ตังป๋ายมันนะ ตื่นก่อนนอนหลัง และปรนนิบัติครอบครัวต๋ามความเหมาะสม อย่าไปหื้อมันเกินล้ำไป อย่าไปหื้อมันหย่อนล้ำไป ถ้าแม่ญิงทำได้จาอี้นะ ตื่นก่อนป้อผัวแม่ผัวกับผัวตวย นอนหลังเปิ้น หื้อเปิ้นนอนแล้วเฮาก้อยดับไฟ ดับฟืนดับไฟก็นอนทีหลังสามี นอนทีหลังป้อผัวแม่ผัว นอนทีหลังป้อเมียแม่เมีย อันนี้ถูกต้องต๋ามทำนองคองธรรม บ่าเดี่ยวนี้ป้อผัวแม่ผัวบ่ลุกละ ลูกญิงลูกสะใภ้บางคนยังบ่ลุกเตื้อ อันนี้เป๋นต้น ลูกเขยบางคนยังบ่ลุกเตื้อ ป้อเมียแม่เมียบ่ลุกกั๋นแล้ว อันนี้หมายความว่าอยู่ในครอบครัวเดียวกั๋น อยู่ในครอบครัวเดียวกั๋น บ่ใจ้อยู่คนละบ้าน ฮัลโหล ครับ ประกาศกั๋นตังบ้านใต้น้ำท่วมเน่อ ลุกกั๋นเน่อ เออ กำเดียวกั๋นก่ะ เออ ยินดีเน่อ อยู่แล้วน้ำเข้าอะ บ้านใต้บ้านไหน บ้านลุ่มแล้วก่ะ ห้องตั้งตี้กั๋น ชมรมโรงพยาบาลมัน บ้านยายสากั๋นเนี่ย ผู้หลวงท่ากั๋นเนี่ย เออ อัน เออ โอ้ อันก่ะ ครับ ครับ ยินดีเน่อ ครับผม ครับ ครับ โอ้ บ้านศาลานี่เน่อ น้ำท่วมแล้วเน่อ ลุกเน่อ จ้วยกั๋นเน่อ บ้านศาลานี่นะ เอาหมดอะเนาะ จ้วยประกาศลุกไวๆ เน่อ ละรอจ๊าบ่ได้ละ น้ำแพะเข้าบ้านละเน่อ เกิบใผเกิบมันเน่อ จะได้แบ่งเกิบกั๋นแหมเมาะ ลุกเน่อ บ้านศาลานี่นะ บ่ว่าป้อผัวแม่ผัว ป้อเมียแม่เมีย ลูกจายลูกเขย ลุกเน่อ น้ำมาแล้ว น้ำป่ามาแล้วเน่อ โอ้ ยินดีเน่อ โทรศัพท์มาบอกเน่อตุ๊ลุง เออ จับกั๋นปอดีอะเนาะ เปิ้นบอกว่าตื่นก่อนนอนทีหลัง รู้จักปรนนิบัติครอบครัวให้เหมาะสม คือในบ้านในจองนั้นอยู่เฮือนเดียวกั๋น ครอบครัวเดียวกั๋น ไปเมาฟังวิทยุตุ๊ลุงบ่ได้เน่อ น้ำเข้าบ้านเข้าจองแล้ว ตังบ้านใต้เน่อ บ้านเหนือบ่ลุกเตื้อก็ได้ หื้อฮู้จักปรนนิบัติครอบครัว แต่ก่อนนี่เปิ้นสอนกั๋นแต๊ สอนกั๋นว่าตุ๊ลุงไปหันละ ได้อยู่กับบ้านกับจอง อยู่กับป้อกับแม่ละ ผ้าผ่อนต้อนสบายนี่นะ เปิ้นเอาไว้เปาะใผเปาะมัน คือไว้ส่วนใผส่วนมัน ของป้อนี่เปิ้นเอาไว้ติ้ง ของแม่นี่เปิ้นเอาไว้ติ้ง สูมากับปี้น้องเอาอาเต๊อะ เปิ้นจะมีซ้าของใผของมันนะ ปิ้นฮ้องว่าซาสิ้น ขอโต้ษเต๊อะ อู้กำต่ำไปหน้อย ก็มันแต๊ เปิ้นตึงมีซาสิ้นของเปิ้น ซาเตียวก็มีติ้ง เปิ้นบ่เอาของป้อจายแม่ญิงมาเปาะกั๋น กำว่าเปาะนี่ก็มารวมกั๋นนั่นน่ะ อยู่คนตี้คนตาง ถ้าบ้านใดจองใดสามารถทำเจื๊ออี้ได้นะ มันจะมีความสุข เตวบุตรเตวดาจะได้ฮักษา เคารพยำเกรงซึ่งกั๋นและกั๋น บ่าเดี่ยวนี้ถ้ามันจะบ่เป๋นอย่างอั้น เอารวมตั๋วกั๋น ทำบ้านทำจองหื้อมีความสุข หื้อมีประโยชน์ ทำครอบครัวให้เหมาะสม อย่าไปเกินฐานะของตั๋วล้ำไป ถ้าเกินฐานะของตั๋วล้ำไป มันจะอิดเมื่อลุน คือหมายความว่าของใจ๊ไม้สอยนี่ บ่าเดี่ยวนี้ถ้าจะเป๋นอย่างอั้น เพราะตุ๊ลุงบ่ได้หันในบ้านในจองมาอยู่วัดเมินแล้ว เอามารวมกั๋น ล่าบ่ล่าก็ห้องใผเป๋นห้องใผบ่ฮู้ ป้อจายเอาของแม่ญิงมาใส่ก็มี แม่ญิงเอาของป้อจายมาใส่ก็มี มีนิทานเล่าหลายเรื่องแล้ว มันผิด นึกว่าผ้าสโลงบ่ใจ้สักกำ เป๋นของแม่ญิงไปหายแซบ หมู่นี้เป๋นต้น แต่ก่อนนี้เปิ้นนุ่ง ป้อจายนุ่งผ้าสโลง ผ้าบ้วง เปิ้นว่า มันเอาไปรวมกั๋น ไปเผียเกิ่งตางก๋างตางก้มผ่อ บ่ใจ้ผ้าบ้วง บ่ใจ้ผ้าสโลงสักกำ เอาของแม่ละอ่อนมานุ่งหายแซบ เพราะมันว่ามันบ่จัดแจ๋งเป๋นตี้เป๋นตาง ของใผเป๋นของใผบ่ฮู้ หมู่นี้เป๋นต้น หื้อมันเหมาะสมต๋ามฐานะของตั๋ว จะไปเอาของแปงล้ำไปมาใจ๊ เวลามันหลุมันเสีย มันมีของสามอย่าง ของแปงตี้สุด ของมอกปานก๋าง และของตี้ถูก จะไปเอาเกินฐานะของตั๋ว มีเงินปอหายปอดีก็มอกปานก๋าง มีเงินบ่นักก็เอาของถูก มีนักล้ำไป ใจ๊จ่ายบ่เสี้ยงก็เอาของแปง อย่าไปเลื่อนฐานะของตั๋วหื้อมันเกินล้ำไป คนบ่าเดี่ยวนี้ใจ๋มันบ่สูงไปเหียแล้ว คนบ่าเดี่ยวนี้ใจ๋ต่ำ เปิ้นใจ๊ของแปงแตนตี้ไปหันแล้ว จะได้อวดได้อ้างเปิ้น ซ้ำไปผ่อในตางลบในตางฮ้ายไปเหีย ว่าเปิ้นเอ็นเปิ้นหยังสะปะสะปืนไปเหีย ใผบ่ยินดีกับใผ คนเฮาบ่าเดี่ยวนี้นะ เพราะบ่ได้ฝึกนิสัยใจ๋คอมา แต่ออดแต่อ้อนแต่เดิมแต่ทีมา แตนตี้จะยินดียินบานกับเปิ้น เกิดเป๋นอิจฉาต๋าร้อนไปเหีย เพราะฉะนั้นอยากจะปลุกระดมคนเฮานี้ หื้อมีใจ๋สูงขึ้นแถมหน้อย เปิ้นดีก็ดีกับเปิ้น เปิ้นฮ้ายก็บ่เหยียบบ่ย่ำ บ่ดูแควนเปิ้น ถ้าเอาธรรมะเข้าใส่จิตใส่ใจ๋แล้ว อย่างตี้ปี้อ้ายเปิ้นโทรมาบอกหื้อตุ๊ลุงตะกี้ว่า น้ำเข้าบ้านเข้าจองเน่อ บ้านป้อหลวงทัด บ้านป้อคำจ๊าง น้ำมันล่องไปตางใต้ โล้นต้อ เอาต้อน้อยเข้าใส่ เอาขัวออก หมู่เนี้ย ตางน้ำเก่าตางน้ำเดิม เอาฮั้วไปล้อมเอาไว้บ้านของตั๋วเหีย ใส่ต้อแก่นเต้ามีหยังฮู้ น้ำโล้น เพราะคนใจ๋ต่ำ คนหันแก่ตั๋ว บ่นึกเถิงความเดือดร้อนจะมีขึ้นเมื่อลูน ก็เลยเดือดร้อนเสี้ยงตึงบ้านตึงเมือง เพราะคนเฮาใจ๋ต่ำใจ๋ยอบไป เครื่องประดับประดาในบ้านในจองก็หื้อเหมาะสมตั๋ว อย่าไปหื้อมันโอ่อ่าล้ำไป เปิ้นมาหันแล้วเปิ้นบ่ใจ้อวด เปิ้นไปซ้ำว่าอิจฉาแถม บ่ต้องว่าคนธรรมดาเฮาแล้ว แม้แต่ผู้ใหญ่ผู้สูง ก็มีความอิจฉาต๋าร้อนกั๋น บ้านเมืองขัดข้องตึงวันตึงวันนี้ เลือกผู้แทนเลือกแล้วเลือกแถม เลือกแล้วเลือกแถม ขึงขังเนิงนังกั๋นอยู่หั้น ก็เพราะว่าคนเฮาใจ๋ต่ำ บ่ได้พัฒนาจิตใจ๋ พัฒนาก้าวัตถุ คือสิ่งของเต้าอั้น เมื่อลูนปูนป๋ายมา มันเดือดร้อน เพราะรายได้น้อย รายจ่ายนักเกินไป บ่าเดี่ยวซ้ำฮ้าย บ้านเมืองบ่าเดี่ยว อันใดก็แก้ผ่อนได้หมด บ่มีเงินสักบาท ก็เอามาใจ๊ได้ ไปยืมของเปิ้น เนี่ย ตั๋วบ่มีสักบาทเตื้อ ไปยืมของเปิ้น ไปดาวน์รถมาขี่ สตางค์ยังบ่มีสักบาทเตื้อ ไปเอาหยังมาดาวน์ ก็ไปยืมของเปิ้นนะ ตั๋วยังบ่มีสักบาท ไปยืมของเปิ้น ไปดาวน์รถแถม เป๋นหนี้ตี้ยืมของเปิ้นยังบ่ปอ เป๋นหนี้ดาวน์รถใจ๊เป๋นเดือนเป๋นเดือนแถม คนบ่าเดี่ยวเป๋นอย่างอี้ คือหัวใจ๋เปราะเกินไป หัวใจ๋บางเกินไป เพราะฉะนั้นจึงเอาธรรมะเนี่ยมาเสนอหื้อปี้น้องตังหลาย หื้อทำต๋ามฐานะของตั๋ว ตี้เปิ้นว่าอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ถ้าน้ำขึ้น ดอกบัวก็ขึ้น น้ำลด ดอกใบบัวก็ลดลง ไปต๋ามฐานะความเป๋นอยู่ของตั๋ว ตุ๊ลุงหวังว่าคงเข้าใจ๋ตุ๊ลุง ตี้มีหน้าตี้ตี้จะงัด ตี้จะนำเอาธรรมะมาเผยแผ่ หื้อปี้น้องตังหลายฟัง บ่ได้ว่าหื้อใผ บ่ได้ซ้ำเติมหื้อใผ เปื้อครอบครัวเฮาจะมีความสุขบานหวานใจ๋ จีวิตเฮาบ่ใจ้อยู่วันสองวันนี้ จะอยู่ต่อไปแถมกี่ปี๋กี่เดือนกี่วันบ่ฮู้ เฮาต้องฮู้จักฐานะโดยเอาธรรมะมาเป๋นเครื่องมือ เป๋นเครื่องใจ๊ตวย หื้อฮู้หน้า หื้อฮู้หลัง แล้วเฮาจะได้อยู่เย็นเป๋นสุข ในฐานะตี้เป๋นพุทธบริษัท คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา ภิกษุมีหน้าที่อะไร ภิกษุมีหน้าที่ในทางพระพุทธศาสนาก็คือศึกษาเล่าเรียน เมื่อศึกษาได้แล้วก็นำมาปฏิบัติ เมื่อปฏิบัติถูกต้องแล้วก็ไปสอนคนอื่น เพราะฉะนั้นตุ๊ลุงจึงมีหน้าที่ในก๋านนำเอากำสอนในศาสนาไปสอนคนอื่นต่อ เปื้อหื้อคนอื่นจะได้มีความสุขอย่างตั๋วตี้ได้ฮับ ทุกวันนี้ก๋านใจ๊ก๋านจ่ายก็ต้องประหยัด อยู่กับเปิ้นกิ๋นกับเปิ้น ก็ต้องปฏิบัติต๋ามในหลักธรรม เปื้อเปิ้นจะได้มาเปิ้งปะอาศัย อันใดเฮาก็หื้อได้สมใจ๋ จะบวชจะเป๊กกา ไปซื้อผ้าซื้อครัวในกาดมันแปง มาปู๋จาเอา หื้อได้ บาทบ่มี หื้อได้ จ้วยเหลือไปตางนี้ ประหยัดของใจ๊ของสอยในวัดในวา เป๋นถ้วย เป๋นจ๊อน เป๋นแก้ว เป๋นเสื่อ เป๋นสาด เมื่อศรัทธาต้องก๋านใจ๊ หื้อได้ทันที ถ้ามาเมื่อลูนเปิ้นยืมไปก่อน อันนั้นก็จ้วยเหลือหยังบ่ได้ ตั๋วมาเมื่อลูน ก็บ่ต้องโขดต้องเกลียดหื้อกั๋น อันนี้เฮาฮ้องว่าประหยัดของวัดไว้ ตี้ศรัทธาเอามาตาน เป๋นเสื่อเป๋นสาด เป๋นโต๊ะตั่งม้านั่งเก้าอี้ เฮาก็ยังปฏิบัติอยู่ บ่ใจ้ว่าบ่เก็บบ่เคลียร์ สุรุ่ยสุร่าย ต้องก๋านอันใดก็บ่ได้ เฮาทำแล้ว ปฏิบัติแล้ว จ้วยเหลือคนได้อยู่ หมู่นี้เป๋นต้น ต๋ายเป๋นแม่เน่า คนตุ๊กข์คนยาก ไปซื้อโลงซื้อลองมันแปง เฮาก็จ้วยได้อยู่ เข้ามาวัดก็จ้วยได้อยู่ บ่มีงัวใส่ล้อ บ่มีควายไถนา มายืมงัววัด มายืมควายวัด ก็หื้อได้อยู่ เพราะเฮาปฏิบัติมาแล้ว เมื่อปฏิบัติได้แล้วก็นำไปเผยแพร่หื้อคนอื่น ตี้ยังบ่ได้ใจ๊ได้สอยเตื้อ ก็ได้ใจ๊ได้สอยต่อไป วันนี้ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายฟังมาเถิงข้อตี้ 8 ตื่นก่อนนอนทีหลัง แล้วก็ฮู้จักปรนนิบัติครอบครัวหื้อเหมาะสม จะไปหื้อเกินฐานะ เวลาก็เลยมาแล้ว จ๋นเถิง 5 โมง 5 โมงเกิ่งป๋ายละ ใผตี้ยังบ่ลุก ลุกเหียเน่อ เมื่อตะวาไปประชุมตี้จังหวัด ตุ๊เจ้าวัดเมืองมาง โอ้ บ่าเดี่ยวอาละวาดกับตุ๊ลุงอะ ฮ้องเปิ้นลุกเมื่อเจ๊า เพ้อๆ เพ้อๆ แล้วเฮาว่ามันเป๋นจาใด เปิ้นก็ว่าดีก้า เป๋นก๋านเตื๋อนสติจาวบ้าน ตี้ยังหมกมุ่นอยู่กับหลับกับนอน นอนอยู่ วันนี้ซ้ำเป๋นวันจั๋นทร์ เป๋นวันตี้จะออกก๋านออกงาน ถ้าไปจ๊าหั้น 5 นาที 10 นาที มันเสียเวลาไปหั้นจัดนักแล้ว เยียะหยังจะบ่ตันแล้ว ใผตี้ยังบ่ลุก ลุกเหียเน่อ ปี้น้องอาจจะสงสัยตางไก๋จะบ่ได้ยิน เพราะว่าวันนี้ตางบนดอยสุเตพเปิ้นบ่ถ่ายทอด เปิ้นว่าเครื่องเปิ้นเสีย ใจ๊วันค่ำใจ๊คืนฮุ่ง เครื่องก็พังไปเหียแล้ว เมื่อใดจะใจ๊เปิ้นจะได้โทรศัพท์มาหา เมื่อตะเจ๊าตุ๊ลุงโทรไปหาเปิ้น เปิ้นว่าของดถ่ายทอดเหียสักวางนึ่ง เปิ้นจะแป๋งเครื่องของเปิ้นหื้อดีขึ้น อันนี้ต้านตี้อยู่ไก๋ บ่ได้ยินตุ๊ลุงก็ขออภัยตวย ตี้อยู่ใก้ๆ นี้หื้อระวังเน่อ น้ำมันออกแล้วนะ น้ำปิงก็ออก น้ำแม่ริมก็ออก น้ำแม่สาก็ออก น้ำห้วยต๋ามใก้ๆ นี้ก็ออก มันโวยตวยนะ มันมาเร็ว บ่าเดี่ยวนี้กำมันสับสนกั๋น บ้านเฮาว่าโวย คนตางใต้เปิ้นว่ามาเร็ว ก็เดี๋ยวว่าหยัง เป๋นว่ามาเร็ว เต๊อะ หื้อระวังพ่องเน่อ เป็ดไก่หมูหมาหยัง ฮัลโหล ฮัลโหล โอ้ นมัสการครับตุ๊ลุงครับ เจริญพร นี่โทรมาจากตี้บ้านบ่อปุ๊นะครับ บ่อปุ๊นี่กา ครับ เป๋นใดพ่อง บ่อปุ๊ โอ้ ได้ยินดีครับ ว่านะ น้ำท่วมก่อ ตุ๊ลุงครับ ของตุ๊ลุงแจ้งประกาศนั่นนะครับ ประกาศว่าจาใด น้ำก่ำลังท่วมครับดูนะ ฮะ น้ำของพันสตางค์นะครับ มันลงมาตางใต้วัดบ่อปุ๊นะครับ โอ้ หั้น บัดนี้ อบต. เปิ้นเอากระสอบทรายมาจ้วยแล้วครับนี่นะ อ๋อ ไปแล้วกา ครับ ไปแล้วครับ โอ้ ดีละ อบต. นี่ตื่นตั๋ว โอ้ ยกนิ้วหื้อเลย อบต. บ้านนี่ก็มาจ้วยครับ อันท่านนายกนพดล ณ เชียงใหม่อะ เนาะ นายกมีหั้นเนาะ มาแล้วครับนี่นะ รวดเร็วทันใจ๋เนาะ เข้ามาแหงบ้านคุณป้าดาวเรืองครับนี่นะ โอ้ เข้าเหียปุ้น ครับ เอาหน้าวัดเนี่ยนะ ไปวัดนะครับ โอ้ ปี้น้องบ้านบ่อปุ๊จ้วยเหลือกั๋นเน่อ ครับ ครับ ยินดีเน่อ ครับ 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 ปี้น้องหมู่ 1 บ้านบ่อปุ๊ ลุกกั๋นเน่อ จ้วยเหลือกั๋น เดี๋ยวนี้นายกเปิ้นเอากระสอบทรายมาแล้ว ขอหื้อมาจ้วยกั๋นเน่อ เข้าแผวบ้านแม่ดาวเรืองปู้นแล้ว ขอจ้วยกั๋นไว้เน่อ อันนี้เปิ้นฮ้องว่าอุบัติเหตุ มันมากั๋นโวยล้ำไป น้ำมันล้นจากก๋องพันสตางค์ ขนาดมีเกาะก๋างถนนนะ มีเกาะก๋างถนนกั้นไว้แล้ว ยังบ่ตัน บ่าเดี่ยวนี้ท่วมถนนแล้ว หน้าก๋องพันสตางค์ ตุ๊ลุงไปหันแล้ว มันบ่ได้ขุดหนองละไว้ฮับน้ำ อะโหล เจ้า นมัสการเจ้าตุ๊อุ๊ย เข้าบ้านแล้วกา ศาลาก็เข้าหมดแล้วเน่อ บ้านศาลาก็เข้าแล้ว เจ้า ลุกจ้วยกั๋นหน่อยเนาะ เจ้า ฟั่งท้อแท้กั๋นเตื้อเนาะ มันภัยธรรมชาตินะเจ้า ภัยธรรมชาติ เจ้า แล้วได้กระสอบทรายพ่องละ ยังเลยเจ้า โอ้ ต๋อนนี้ก็จ้วยเหลือตั๋วเองกั๋นไปก่อนน่ะ น่ะ อบต. เปิ้นก่ำลังประกาศเจ้า เจ้า เตียนะเจ้าตุ๊อุ๊ย นมัสการเจ้า เจ้า อ๋อ บ่าเดี่ยวนี้ อบต. ประกาศแล้ว ก่ำลังจะเอาทราย กระสอบทรายไปเกิ้ง โอ้ บ้านเฮา บ้านแพะ บ้านป่า บ่นึกว่าน้ำจะท่วม ฮัลโหล เจ้า สวัสดีเจ้า น้องตันกา เจ้า ฝนตกหนักขนาดเลย บ้านน้องนี่หาบ่ท่วม แต่มันท่วมแปลงดอก อ๋อ หั้น หลังบ้านนี่ ก่อลูกแต่เจ้า อ๋อ มันท่วมแปลงดอกหมดเลย ตี้ ต้องไปขุดห้องน้ำ ตี้อยู่บ่ท่วม ท่วมตี้กิ๋นเนาะ เจ้า แล้วว่า หลังบ้านน้องเนี่ย ท่วมหมดเลย ภัยธรรมชาติเน่อ ค่ะ ก๋ำลังใจ๋ตี้มันเย็นเนาะ เจ้า บ้าน น้ำจะท่วมบ้าน มันเย็นท่วมหมด ค่ะ มากำเดียวนะ แถมสักชั่วโมงก็แห้งละ อ๋อ อันจะแควนแต่มันแห้งโวย มันแห้งโวย อ๋อ แต่ถ้าน้ำมัน เจ้า น้ำมันหนุนมาแถมก็ท่วมเมินๆ หน่อยเน่อ โอ้ หันอกหันใจ๋แต๊เน่อ ภัยธรรมชาติเน่อ บ่ใจ้มีหยังมาตุ๊กอกตุ๊กใจ๋เน่อ ตุ๊ลุงสัญญากั๋นแล้วว่า ถ้ามันดังเสียงโอ้โอ้นี่ ตุ๊ลุงจะปิดทันที เพราะว่าคนฟังนี่เปิ้นเตื๋อนมา ก่อนตี้จะโทรมาหาตุ๊ลุงนี่ หรี่วิทยุเหียก่อนเน่อ เอา โทรมาใหม่ ยินดีต้อนรับ ฮัลโหล นมัสการเจ้า โอ้ เดือดร้อน เดือดร้อนก่อ น้ำไหลเข้าบ้านโลดๆ โอ้ ไหลเข้าบ้าน เป๋นตี้ไข้หัว เออ ตั้งแต่ตี 1 ละ โอ้ หั้น เออ ประเดี๋ยวนี้หลังบ้านเต็มไปหมด เดี๋ยวนี้นะ เจ้า อดเอาเน่อ เจ้า ครับ โอ้ แหมสักชั่วโมงได้อยู่ เออ เนาะ ออกละ ประเดี๋ยวนี้กั๋วมันท่วมจั้นบนนี่ก่ะตั๋วฮะเจ้า เออ มันก่ำลังเลียตุ่มหน้าบ้านนี่เต็มจ้ะ มันจ้วยหยังบ่ได้ละ ตางวันออกเปิ้นก็ถมสูงเดี๋ยวบ้านเฮา เจ้า ถมหมดอะ เออ เออ ก็เดี๋ยวไปขออาศัยอยู่วัดนะเจ้า โอ้ ได้ก่ะ ขนครอบขนครัวมาเต๊อะ ศาลาหลังเหนือนี่กว้างอยู่ ไข้หัวด้วยเนาะ เออ ใจ๋พอดีก็ จ้างมัน จ้างมัน เดี๋ยวนี้โทรไปขอข้าวเปิ้นกิ๋นแล้วนะ เออ ในค่ายขอ เออ เปิ้นเอาข้าวมาส่งกิ๋น พ่อ โอ้โห ได้ละ เออ สึนามิ สึนามิเหลือเฮาก่อน เจ้า เออ เจ้า เจ้าว่าเจ้ามาเต๊อะ มืดมันก็แห้งเลยเนาะ เออ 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 ต้องทำใจ๋เนาะตั๋วเนาะ เจ้า เออ ใจ๋นะเจ้า เออ ยินดีเน่อ โทรมาบอกกั๋น เออ สึนามิเปิ้นเหลือเฮาก่อน ทำใจ๋ไว้ ครอบครัวมันหมอนมุ้ง บ้านบ่าเดี่ยวมันต่ำนะ ตังใต้ตังเหนือเปิ้นถมกั๋นหมด สูงเหลือบ้านเฮา เนี่ยจะได้มือใผยาวก็สาวได้สาวเอา มันเป๋นอย่างอี้ไปเหียแล้ว ปิดทันทีเลย จะปิดทันทีเลย ถ้าเสียงโอ้โอ้มานี่นะ เพราะมีคนมา เปิ้นหวังดี เปิ้นโทรมาบอกตุ๊ลุงว่า ถ้าเสียงโอ้โอ้นี่ ตุ๊ลุงปิดทันทีเน่อ เปิ้นอยู่ตางไก๋ เปิ้นได้ยิน เปิ้นบ่ม่วนใจ๋ ว่าอั้น ตุ๊ลุงปฏิบัติต๋ามนั้นเน่อ เออ อันนี้บ่ปิดละ ฮัลโหล ไหว้สาเจ้า โอ้ ลุกเจ๊าละ ลุกแต่เจ๊าแล้วเจ้า รอฟังสถานีแล้วเปิ้นบ่เปิดตั้งแต่คืนละ เออ เปิ้นบ่เปิดตั้งแต่คืนแล้วนะ แต่ข้าเจ้ายังได้ยินอยู่นะเจ้า ได้ยินอยู่กะ บ่ใจ้สถานีนั้นนะ เออ แม่นน่ะ สถานีตุ๊ลุงกะ เจ้า สถานีวิทยุล้านนา อ๋อ ของล้านนาเปิ้น เจ้า เจ้า เออ ดีกะ อั้นก็ ยังได้ฟังอยู่เจ้าว่ะ โอ้ อนุโมทนาตวย จ้ะ อ๋อ ล้านนาเปิ้นต่อของตุ๊ลุงเนาะ เจ้า โอ้ ยินดีเน่อ สถานีล้านนา ฝนตกเหมือนกั๋นอะ โอ้ ตกกะ เอาห้องน้ำสนามบินนี่น้ำแดงปะลึงว่ะ อ๋อ น่ากะ ก็จะไปหนุนตางป่าแดดบ่ฮู้เจ้า ดอยสุเทพเครื่องเปิ้นเสีย อ๋อ เออ เปิ้นโทรมาบอกละ ปะลึงเนาะเจ้า แต่จะใหญ่ถ้าอย่างใดเขาเจ้าไปรบกวนแล้วเจ้า เจ้า เจ้า โอ้ ยินดีกับเน่อ สถานีวิทยุล้านนา เปิ้นฮับเอาของเสียงของตุ๊ลุงไปต่อแถม คนไก๋ๆ ก็ได้ยิน บ่าเดี่ยวนี้จะขอเปิ้งสถานีวิทยุล้านนานะ ต่อไปยังปุ้น ปี้น้องบ้านหนองตอง บ้านสวนหลวง แม่อิน เอาแคบหมูกับน้ำพริกต๋าแดงมาหื้อตุ๊ลุง ขอขอบคุณอย่างนักๆ เลยทีเดียว ขออนุโมทนาตวย สถานีวิทยุล้านนา แม่แจ่ม แล้วก็ตี้ตลาดโขงสิงห์เนี่ย และหลายแถมหลายตี้ เปิ้นเกาะเกาะเกาะเอาไป ม่วนอกม่วนใจ๋ตวย เอ้า โทรมา ขอนมัสการเจ้า โอ้ น้องป๊อปแหละ เจ้า เออ ตี้บ้านน้องบ่ใจ้ตก เออ บ่ใจ้ท่วมเจ้า ฝนตกก่อ ตกเจ้า ตกหนักแต่บ่ท่วมเจ้า อ๋อ บ่ท่วมเนาะ เจ้า โอ้ แต่มันน้ำต้น ท่วมกับน้ำต้น น้ำหม้อท่วมเนาะ น้ำบ่ท่วม ระวังเน่อ น้ำปิงจะออกนะ มันตกเดิ็กอะ มันตกเดิ็กแล้วก็ตกหนักตวยอะ เจ้า ขอถามกำถามเจ้า เออ ถามมาเลย ถามว่า ถ้าเด็กกำพร้าจะเกิด ถ้าชาติหน้าจะเกิดเป็นอะไรเจ้า เด็กกำพร้า เจ้า ชาติหน้าจะเกิดเป็นอะไร เจ้า เจ้า เออ เอา ใผตอบได้ตอบเน่อ เด็กกำพร้าชาติหน้าจะเกิดเป็นอะไร ใผตอบได้ตอบมาเน่อ ตุ๊อุ๊ยปอจะกึ๊ดได้พ่องละ เออ ใผตอบได้ตอบมาเน่อ 053-121-058 ใผถ้าอย่าบ่ตอบเฮ้ย น้องป๊อป มันว่าเพราะน้ำท่วมบ้านท่วมจองเขา เขาบ่มีจิตมีใจ๋หยังละ บ่าเดี่ยวนี้นะ ก่ำลังขนครอบขนครัว ตางนายกองค์การบริหารส่วนตำบล ก่ำลังเอากระสอบทรายไปแจกเน่อ ภัยธรรมชาติ จะไปเดือดไปดังมัน โอ้ สึนามิเปิ้นเหลือเฮาก่อนเน่อ ปัดปี้ปัดน้อง ปัดลูกปัดเมีย ยังค้นหาคนบ่ได้เต้าฮอดบ่าเดี่ยวอยู่ บ่ถ้าไปวุ่นวายหยังนัก ทำใจ๋หื้อสบายสบายเต๊อะ น้ำ บ้านตางนี้ก็ท่วมเหมือนกั๋น บ้านปี้ก็ถูกน้ำท่วมเหมือนกั๋น ตี้ประจวบคีรีขันธ์ ท่วมกั๋นไปทั้งครอบครัว อย่าไปวิตกไปกังวลหยังเน่อ แต่ก่อนแต่หาดีแต๊ บ้านเฮา บ้านแพะ บ้านป่า บ่มีน้ำนัก บ่าเดี่ยวนี้เปิ้นกั้นหั้นกั้นนี่ มันสู้บ่ได้ละ แล้วก็คนรวยๆ ก็ถมตี้ถมตาง เฮาตึง ฮัลโหล ฮัลโหล เออ ครับ ขอถามปัญหาครับ เออ ธรรมอันทำให้งามสองอย่างน่ะ มันมีหยังพ่องอ้อ เออ เนาะ ครับ ถามละอ่อนเน่อ ครับ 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 แต่อย่าเนาะ เอ้า ใผตอบได้เน่อ เด็กกำพร้าชาติหน้าจะเป็นอะไร ธรรมตี้ทำหื้อคนงามมีสองอย่าง อะหยังพ่อง อันนี้เป๋นตางธรรมะ ใผตอบได้ตอบมาเน่อ เด็กกำพร้าชาติหน้าจะเกิดเป็นอะไร ธรรมอันทำให้คนเรางามสองอย่าง อะไรบ้าง ใผได้ตอบมาเน่อ กับจริยธรรมป้อบ้านแม่บ้าน 10 อย่าง ตุ๊ลุงอธิบายมาแล้วได้เจ็ดข้อ แปดข้อแล้ว ยังแถมสองข้อจะอธิบายต่อไป จะเริ่มตั้งแต่เดือนสิงหาเดือนหน้านี่ ฮัลโหล เออ เจ้า เออ ต้องตอบได้ก่อตุ๊ลุง ได้ก่ะ ตอบเนาะ เออ ตอบเลย อันทำให้งามสองอย่างก็คือ ขันติ ความอดทน โสรจะ คือความเสงี่ยมเจ้า เออ ถูกต้องแล้ว ยินดีนะน้องเน่อ เจ้า เออ เจริญพร ธรรมอันทำให้งามสองอย่าง ขันติ ความอดทน โสรจะ ความเสงี่ยม คนใดมีความอดทนกับความสงบเสงี่ยมเนี่ย เปิ้นฮ้องว่าเป๋นคนงาม เถิงรูปร่างบ่งาม แต่งามได้จิตได้ใจ๋ ฮัลโหล นมัสการเจ้า เจริญ ตุ๊ลุงเจ้า เจ้า ฮัลโหล เจ้า เจ้า ตุ๊ลุงเจ้า ข้อ มีอันข้อสองข้อสามอย่างใดก่อ เออ ข้อสองข้อสามกะ เจ้า เจ้า ข้ออื่นมันจะตัน มันขาดข้อสองข้อสามเนี่ย ข้อนึ่งว่าภายในอย่าไปนำออก ไม่นำออก ภายนอกไม่นำเข้า ข้อสองนะ ข้อสาม เจ้า ข้อสามว่ารู้จักตอบแทน เดี๋ยวข้ออย่างข้อสองแหละ ข้อสาม ข้อนึ่ง ฮัลโหล เจ้า ข้อนึ่งภายในอย่าไปนำออก ภายนอกไม่นำเข้า ข้อสอง ภายนอกอย่าไปนำเข้า ภายในไม่นำออก ภายนอกไม่นำเข้า ข้อนึ่งจะก่อเจ้า ข้อสอง ภายนอกอย่าไปนำเข้า นี่เป๋นข้ออย่าง ข้อสอง ข้อนึ่งเจ้า ข้อน้อง ข้อสอง ข้อนึ่ง อ๋อ อย่าไปนำออก ข้อสอง อย่าไปนำเข้า ไม่นำเข้า ข้อสาม รู้จักตอบแทน แก่ผู้ที่เคยให้ แทน เออ ตอบแทนเนี่ยเจ้า เล่น แก่ผู้เคยให้ เจ้า รู้จักตอบแทน เออ แก่ผู้ที่เคยให้ หรือรู้จักให้ ข้อสามตอบแทนเจ้า ฮะ ข้อสามเนี่ยกะ ข้อสามว่ารู้จักตอบแทน เจ้า แก่ผู้ที่เคยให้ อ๋อ ผู้ที่เคยให้ นี่ ผู้ที่ เออ เจ้า เออ ใช่ ถ้าอ่านหนังสือตอบนี่บ่ได้เน่อ เอ้ย มันแบบ จะไปอะไร ไปอู้ต่อหรอก ไปเล่าต่อเอียกะ หื้อท่องจ๋นได้เนาะ เจ้า เจ้า เออ เจ้ามณฑิลาตุ๊ลุง ฮะ เจ้ามณฑิลาสิมาอัน มาหาตุ๊ลุงกู้เตื้อเจ้า ใผก่อ วันตี้ 12 นี่ตาง อบต. เปิ้นจัด เมื่อใด วันตี้ 12 สิงหาเนาะ จัดงานใหญ่เลยเจ้า เออ จัดงานตี้วัดนะ เจ้า เจ้า แล้วต๋อนเจ๊าก็มีเรื่องของ เนี่ย บรรยายธรรมเจ้าเนาะ เออ จะได้เจิญเจ้าหมู่มากั๋น บรรยายธรรมตวย ตอบปัญหาตวย เจ้า เจ้า มอบรางวัลแม่ดีเด่นตวย อ๋อ เจ้า เอา เจ้า งานใหญ่นี่บ่ใจ้ใหญ่ มีดนตรีอย่างนะ เจ้า ดักปิ้งอะ มี มี อบต. เข้ามาร่วมตุ๊ลุงก็ดีละ ดีละงาน โอ้ เปิ้นหันความสำคัญดีเจ้าว่านะ กองตุ๊ลุงเอ่ยปากมาจ้วยทันทีอะ เจ้า อบต. นะ เจ้า เจ้า วันนี้ก็ก่ำลังสาละวนกับน้ำท่วม เออ น่าจะเจ้าว่า ตุ๊ลุง โอ้ ดีขนาดเลยอะ เออ เออ เผื่อมันถ่ายทอดตางช่องก็ ของทางนี้แห่งประเทศไทยหรอก เออ อันนี้แจ้ง แจ้งคนได้ฮู้เนาะ วิทยุชุมชนเนาะ โอ้ ดีขนาด เออ คนเยอะ เออ อารมณ์ก็ดี เป๋นคนอู้ เป๋นคนมาอะ มันน้ำท่วมคุณยายใส่หัวเหอะเนาะ เออ โอ้ อารมณ์ดีแต๊ คนจะได้ฮู้ประโยชน์กับไอ้เนี่ย วิทยุชุมชนน่ะ เจ้า เจ้า แจ้งบ่แจ้งก็ฮ้องลูก มีเรื่องหยังจะได้ฮู้กำเนี้ย น่ะ ฟัง เออ มันก็สบายใจ๋ เออ เออ ขนาดเลยเนี่ย เออ ใส่หัวไปเนี่ย ฟัง เออ เออ อารมณ์ดี เออ เออ โมทนาไปทุกบุญ ตุ๊ลุงนะเจ้า เจ้า เจ้า เออ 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 วิทยุชุมชน วิทยุชุมชนจะได้ฮู้กุณกำเนี้ย จะได้ฮู้กุณไม้ ไม้งาม เจอไม้งามเมื่อยามขวัญบิน ฮัลโหล ฮัลโหล เออ 2 โล 3 โลก็ดักปิ้ง คนจะงาม เพราะความอดทนกับความสงบเสงี่ยม บ่ใจ้จุนจ้าน แม่ญิงจะงามนี่บ่ใจ้ว่านั่งกิ๋นเหล้าในบาร์ในคลับนะ เออ เมาบ่เลอะเตอะตะนะ บ่สงบเสงี่ยม แม่ญิงตี้งาม ป้อจายตี้งาม สงบเสงี่ยม และมีความอดทน ขันติคือความอดทน ทนลำบาก ทนตรากตรำ ทนต่อความเจ็บใจ๋ ในตี้สุดมาก็จะชนะ รอถ้าฟังรัฐบาลชุดหน้านี่ก่อน อดทนสะปะ ใผว่าหยัง บ่ว่าหยังตอบละ ใส่ร้ายป้ายสีกู้อย่างกู้อย่าง จะมีความงามในทีหลัง ฮัลโหล ครับ ไหว้สาถามปัญหาสองข้อครับ เออ ธรรมตี้มีอุปการะมากสองอย่างคือหยังพ่องครับ ครับ โปรดตอบ ครับ ครับ เวลานี้ เอ้า ใผตอบมาตอบเน่อ ธรรมตี้มีอุปการะมากสองอย่างคืออะไรบ้าง ใผตอบได้ตอบมาเน่อ เป๋นธรรมะธัมโมขึ้นจะนักละบ่าเดี่ยว ลูกศิษย์ลูกหาศรัทธาจาวบ้านก็เข้าใจ๋นักขึ้นแล้ว ฮัลโหล เจ้า ไหว้สาเจ้า เออ หนึ่ง เหมือนเดิม หนึ่ง คือความระลึกได้ สอง สัมปชัญญะคือความรู้ตัว สัตว์ หนึ่ง อ่ะ อันนี้มาหยังก่อ คือความระลึกได้เจ้า สัมปชัญญะคือความรู้ตัวเจ้า สติความระลึกได้ เจ้า สัมปชัญญะ ความรู้ตัว เออ ความรู้ตัว มีอุปการะมากเลยเนาะ เจ้า มีสติควบคุมเสมอ แทนตี้จะเสียก็บ่เสียละ เจ้า มีอุปการะแก่คน ฮู้ตั๋วตลอดเวลาว่าตั๋วเป๋นอะหยังเนาะ เจ้า เออ มีประโยชน์มากมายกับคน เจ้า ถ้า ไหว้สาเจ้า เออ ถ้าใคร่เป๋นคนดี ปฏิบัติต๋ามธรรมะสองข้อนี้ มีสติอยู่ตลอดเวลา และฮู้ตั๋วตลอดเวลา คนตี้เสียผู้เสียคนไปก็เพราะบ่มีสติ บ่มีสัมปชัญญะ บ่ระลึกเถิงหยังสักอย่าง ทำไป บ่ฮู้สึกตั๋วว่าตั๋วเป๋นอันใด เป๋นป้อจายกา เป๋นแม่ญิงกา ตุ๊เจ้าเสียผู้เสียคน ก็เพราะว่าบ่มีสัมปชัญญะ บ่มีความระลึก ศรัทธาก็ดี ผัวก็ดี เมียก็ดี เพราะว่าบ่มีสัมปชัญญะ โอ้ กว้างขวางไปเรื่อยๆ เน่อ วิทยุชุมชน จุดปฏิบัติการของชุมชนมูลนิธิบุญญาภรณ์นี้ เยียะหื้อลูกหื้อหลานมีความฮู้ไปจ๊าดนัก ใผยังบ่ตอบปัญหาของน้องป๊อปกำเตื้อก้า เด็กกำพร้าชาติหน้าจะเป็นอะไร บ่าเดี่ยวนี้ 7 โมงแล้วเน่อ จะ 7 โมงแล้ว ใผตอบได้ตอบหื้อตุ๊ลุงมาเน่อ 053121058 เออ ตื่นตั๋วกั๋นเน่อ วิทยุชุมชนจะมีประโยชน์กับจาอี้ละ เสียงต่ำสายก็มีประโยชน์กับจาอี้ละ บางคนจั้งรำคาญเสียงต่ำสาย รำคาญวิทยุ จะได้ฮู้กุนนะเน่อ เนี่ยจั้งเดือดหื้อกั๋น โดยบ่มีเหตุบ่มีผล บ่าเดี่ยวนี้เจอไม้งามเมื่อยามขวานบิน ถ้าบ่มีวิทยุ บ่มีเสียงต่ำสาย น้ำจะท่วมบ้านท่วมจองแถมจ๊าดนัก ฮัลโหล เออ บ่ใจ้ของตุ๊กา ใจ้ ยังบ่ฮู้ สูนอะสูนอัน ทนเอาเต๊อะเน่อ ทนเอาเต๊อะ ว่าออกไม่ออก มันหลายจิตหลายใจ๋ หลายผู้หลายคน หลายผู้หลายคน มันเป๋นจาเอี้ย โอ้ วันนี้มีธรรมะใหม่ๆ มาสองเรื่องด้วยกั๋น คนจะงาม งามน้ำใจใช่ใบหน้า ฮัลโหล ครับ ไหว้สาถามปัญหาครับ ขันธ์ห้าคือหยัง อนัตตลักขณสูตรมีใจ๋ความว่าจาใด ถามสองข้อนะครับ ไหว้สาครับ ครับ ขันธ์ห้ามีอะหยังพ่อง อันนี้เป๋นข้อนึ่ง ข้อตี้สอง อนัตตลักขณสูตร มีใจ๋ความว่าจาใด โอ้ อันนี้เลิกพ่องเน่อ มหาบดีตอบบ่ได้เน่อ ต้องตุ๊เจ้าก่อน ต้องป้อหนานก่อนเน่อ เถิงจะตอบได้ คุณหญิงกา คุณนายกา ครูบาอาจ๋ารย์กา จะตอบจัดยาก เพราะมันบ่เข้าตางกั๋น ถามปัญหาง่ายๆ พ่องเนาะ มันจะได้ตอบกั๋นได้นัก อนัตตลักขณสูตรนี่โก้มันเลิกมันเดิก ไปถามเต๊อะ พระครู พระครูในวัดนี่ก็ตอบบ่ค่อยได้เน่อ อนัตตลักขณสูตรนี่นะ ใผตอบได้ตอบมาเน่อ กำเดียวตุ๊ลุงจะย้างละ ใผตอบบ่ได้ก็บอก ตอบบ่ได้ก็บอก เด็กกำพร้าชาติหน้าจะเป็นอะไร อันนี้บ่ใจ้ธรรมะ แต่ว่าเป๋นปัญหาชาว ใผตอบบ่ได้ตุ๊ลุงจะตอบของน้องป๊อปเน่อ รับรองว่าถูกแน่ คนทำดีชาติหน้าก็จะได้ดี คนทำความชั่ว ชาติหน้าก็จะได้ความชั่ว แต่เด็กกำพร้าเนี่ย ชาติหน้าจะได้ บ่ได้เป๋นอะหยัง บ่ได้ดี บ่ได้ชั่วหยังสักอย่าง ชาตินี้ก็จะได้หลัวกา กาว่าบางอันก็จะได้ไม้ตอกขอกแคม เพราะเด็กนี่มันก๋ำมีดอะ พร้านี่เป๋นมีดอะ อ้าว น้องป๊อปตอบตุ๊ลุงมาว่า ตุ๊อุ๊ยตอบถูกกับบ่ถูก ลองตอบตุ๊อุ๊ยมาลอ เด็กละอ่อนก๋ำมีด ชาติหน้าบ่เป๋นหยัง ดีก็บ่ดี ชั่วก็บ่ชั่ว ถูกต้องก่อ ฮัลโหล ขอนมัสการเจ้า อ๋อ ถูกเจ้า แต่บ่ค่อยถูกนักเจ้า โอ้ ถูกนะ บ่ได้เป๋นหยัง ชาติหน้า เด็กกำพร้าอยากเกิดเป๋นอันลูกฟุตบอลเจ้า ฮะ เด็กกำพร้าอยากเกิดเป๋นลูกฟุตบอลเจ้า อ๋อ มันก๋ำมีดอะ ไปเป๋นลูกฟุตบอลจะใด จะได้มีคนเลี้ยงเจ้า ลูกฟุตบอล เจ้า มันมีตอบได้สองข้ออะเจ้า เออ ตี้ตุ๊อุ๊ยว่านี่ถูกก่อ เจ้า แล้วก็แถมอันมันหมายความว่าใด คือเกิดเป๋นลูกฟุตบอลแล้วเขาเตะ เขาจ้างเลี้ยงลูกเลยเจ้า โอ้ โอ้ ไปอั้นลูก ว่าอั้นตุ๊อุ๊ยยอมละ บ่ได้เล่นฟุตบอลบ่จ้าง โอ้ นึกว่าก๋ำมีดนี่ก๋ำพร้า ชาติหน้าเป๋นหยังก่อ ลูกฟุตบอลเจ้า เป๋นฟุตบอล เจ้า เออ เลี้ยงลูกอี้เนาะ เจ้า เลี้ยงลูกฟุตบอล น้องขอถามตุ๊อุ๊ยแหมข้อเหรอ โอ้ ถามมา ถามว่า ตายายอยู่ตวยกั๋น บ่ได้เลี้ยงเป็ดเลี้ยงไก่ แล้วจะเอาไข่ตี้ไหนมากิ๋นเจ้า ซื้อก่อกะ บ่ใจ้เจ้า เฉลยเลยบ่เจ้า เออ เลี้ยงไก่เจ้า บ่ได้เลี้ยงเป็ด แต่เลี้ยงไก่ ตายายอยู่กับกั๋น บ่ได้เลี้ยงเป็ด เลี้ยงไก่ อ๋อ โอ้ เล่นอย่างอี้โล เออ ยอมเลย โอ้ วันนี้ก๊านละอ่อน ยอมเนาะ เรียนนะเจ้า เจ้า ยอมน้องป๊อปละวันนี้นะ เอ้า ยกมือไหว้เน่อ ปั๋นปอนเน่อเฮ้ย โอ้ มาแถม เอ้า เอาใจ๋กั๋น ฮัลโหล กราบนมัสการเจ้า เออ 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 เจ้า ต้านตุ๊ลุงเจ้า เจ้า ช่วยประชาสัมพันธ์ ต๋อนนี้ อบต. สั่งทรายมาลงตี้ อบต. เออ แล้วลงทุกหมู่บ้าน เออ จับกระสอบทรายพร้อมทรายนะเจ้า ต๋อนนี้ตาง อบต. กำลังดำเนินการนะเจ้า อ๋อ ก๋ำลังดำเนินก๋านบ่ เจ้า ต๋อนนี้คุณธรรมพรไปประกาศทั่วทุกหมู่บ้านแล้วนะเจ้า เออ เอา ตันอกตันใจ๋แต๊ เจ้า ให้ใจ๋เย็นๆ นะคะ ต๋อนนี้มันน้ำท่วมกั๋นทั่วหมดเลย ทั้งตำบล เออ หมู่บ้านอื่น ตำบลอื่นโตยนะเจ้า โอ้ ตำบลอื่นก็มี เจ้า เออ ต๋อนนี้เจ้าหน้าตี้เฮาก็ออกทำหน้าตี้กั๋นตั้งเมื่อเจ๊าแล้วนะเจ้า โอ้ ดีแต๊ ดีแต๊ เจ้า เจ้า เออ ฝากหลวงพ่อ เจ้า ประชาสัมพันธ์เจ้า เออ กราบนมัสการเจ้า เจริญพร เออ บ่าเดี่ยวนี้ทรายก็มาแล้ว กระสอบก็มาแล้ว เอามาลงตี้ อบต. ฮัลโหล เอาไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ต้องตอบปัญหาเปิ้นก้างนึ่งเนาะ บ่ฮู้จะถูกก่อ ขันธ์ห้าเจ้าตุ๊ลุง เออ มีรูป เวทนา สัญญา สังขาร วิญญาณเจ้าตุ๊ลุงเจ้า เออ อนัตตานี่เหรอ อนัตตานี่น้องบ่ฮู้ความหมาย บ่ฮู้ความหมาย เออ เออ แต่ว่าถ้าเป๋นแหมอย่างนึ่งตี้เปิ้นเทศน์หื้อชะนีสามปี้น้องนะ พอจะฮู้อยู่ อะหยัง ตี้เปิ้นเทศน์หื้อชะนีสามปี้น้องอะ เออ ใจ๋ความมันอะ เออ อันนั้นพอจะฮู้อยู่ เออ แต่อันนี้อนัตตานี่บ่ฮู้จริงๆ เจ้า อ้าว บ่ฮู้ก็บ่เป๋นหยัง ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนละ เวลามันเลยมาแล้ว สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง